からとかですかね。إن الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك لهأشهد أن محمدًا عبده ورسوله اللهم صل وسلم وبارك على نبينا وحبيبنا المصطفى محمد صلى الله عليه وسلم وعلى آله وأصحابه ومن استنى بسنته واهتدى بهديه إلى يوم الدين وسلم تسليما كثيرا.أما بعد فيا عباد الله أوصيكم وإياي بتقوى الله وبطاعته لعلكم تفلحون قال الله سبحانه وتعالى في كتابه الكريم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون Sidang Jumat yang dihormati AllahMarilah sama-sama kita bertakwa dan takut kepada Allah dengan sebenar-benar takwa dan takutnya. Sama-sama kita sanjungkan segala suruhan Allah, segala perintah Allah, dan sebaliknya sama-sama kita menjauhi, sama-sama kita tinggal segala yang dilarang oleh Allah Subhanahu Wa Taala dan tidak dicontohi dan ditauladani oleh Rasulullah Sallallahu Alaihi Wasallam.Dan marilah sama-sama kita menjadi seorang Islam yang sempurna. Sempurna di segi akidah. Yang mana akidah itu adalah asas kejayaan. Sempurna di segi ibadat. Oleh kerana ibadat itu adalah tujuan utama yang diciptakan Allah akan kita. وَمَا خَلَقْتُ الْجِنَّ وَالْإِنْسَ إِلَّا لِيَعْبُدُونَ Sempurna di segi akhlak.Oleh kerana akhlak itu adalah tanda-tanda kesempurnaan iman seseorang manusia. Akmalul mu'minina imanan ahsanuhum khuluqa. Sempurna di setiap segi. Sempurna di setiap aspek. Sempurna di setiap jurusan. Sempurna setiap bidang. Sebelum kamu menghembus nafas yang terakhir. Sebelum jasad kamu...dimandi dan dibukus oleh kain putih sebelum jasad kamu disembahyang oleh orang ramai sebelum jasad kamu diusung ke kubur sebelum jasad kamu dikebumikan dalam tanah perkuburan iaitu kamu mati berjumpa dengan Allah Subhanahu Wa Taala. Sidang jemaah yang dihormati Allah, manusia adalah ciptaan Allah yang paling muliaDan adalah ciptaan Allah yang paling sempurna. Sebagaimana firman Allah Subhanahu Wa Taala, "Laqad khalaqnal insana fi ahsani taqwim." Sesungguhnya kami telah ciptakan kamu wahai manusia dalam keadaan yang paling sempurna. Allah Subhanahu Wa Taala dai sang manut เป็นสิ่งที่ถูกสร้างที่สมบูรณ์ที่สุดBukan sekadar sempurna, bukan sekadar sumbun, akan tetapi di sana Allah Subhanahu Wa Taala akan beban di atas manusia sebagai bebanan yang paling mulia juga yaitu beribadah kepada Allah Subhanahu Wa Taala. Sebagaimana firman Allah Subhanahu Wa Taala, "Wama khalaqtul jinna wal insa illa liya'budun." Dan tidak aku jadikan jin dan manusia.Tidak lain tidak bukan hanya-hanya untuk beribadah kepadaku. Nan kepau mai lak ti Allah Subhanahu Wa Taala dai sang manut ma dai eun dai wen tae phua phak di phua beribadah phua ibadah to phra ong thau nan. Sidang jemaah yang dihormati Allah. Mua ra oi kamua ibadah. Apabila kita sentuh kalimah ibadah, cialah kan wala lai kon yang khau chai yang mai khau chai thung kan thae khong ibadahหลายคนจะพูดเอ่ยแล้วจะพูดแล้วก็เอ่ยว่า
อิบาดะห์เป็นเพียงแค่การละหมาดอิบาดะห์เป็นเพียงแค่การถือศีลอดอิบาดะห์เป็นเพียงแค่การทำฮัจญ์อิบาดะห์เป็นเพียงแค่การจ่ายซะกาตอิบาดะห์เป็นเพียงแค่อิบาดะห์ที่เราสามารถจับต้องได้ถ้าเราคิดอย่างนี้เรากำลังคิดและก็ให้นิยามของความหมายอิบาดะห์ยังไม่ถูกต้องพี่น้องครับSebenarnya bukti ataupun arti tentang ibadah ความหมายหรือนิยามของคำว่าอิบาดะห์ทุกๆอิริยาบถของเราตั้งแต่เราตื่นนอนจนกระทั่งเราเข้านอนอีกทีหนึ่งในครั้งหนึ่งเนี่ยอิริยาบถทั้งหมดของแต่ละวันไม่ว่าการกินการดื่มการนอนการค้าขาย segala bentukpekerjaan kita dalam satu hari semua ini adalah ibadah เมื่อไรเราเพิ่มในเรื่องของเจตนาเนียตหรือเพิ่มด้วยกับการอ่านดุอาซึ่งเราจะต้องสร้างความแตกต่างระหว่างอาดัตอิสติอาดัตสิ่งที่เราทำเป็นประจำทุกวันเรากินทุกวันเราดื่มแต่จะทำอย่างไรการกินการดื่มของเราเป็นอิบาดะห์ซึ่งเดิมทีเนี่ยมันเป็นเพียงแค่อาดัตอิสติอาดัตซึ่งมันไม่มีผลบุญแต่เราในฐานะคนที่เป็นมุสลิมจะต้องแปรผันจะต้องปรับเปลี่ยนสิ่งเหล่านี้ให้เป็นอิบาดะห์ด้วยกับการอ่านดุอาด้วยกับการเจตนาพี่น้องครับนั่นคืออิบาดะห์ฉะนั้นเมื่อเราเอ่ยอย่างนี้เนี่ยอิบาดะห์ adalah suatu perkara tingkah laku kita dalam harian itu adalah ibadahKalau kita berdoa, kalau kita ada niat berbetul-betul kepada Allah Subhanahu Wa Taala. Sedang jemaah yang dihormati Allah, banda ulama dai hai niyam ของคำว่าอิบาดะห์ดังนี้ครับ Ismun jami' li kulli ma yuhibbuhu Allah wa yarda min al aqwal wal a'mal zahiratan wa batinaนั่นคือนิยามที่บรรดาอุลามะได้ให้นิยามหรือความหมายของอิบาดะห์รวมไว้ซึ่งสิ่งที่อัลลอฮฺตะอาลาทรงรักและพอพระทัยย้ำว่าอัลลอฮฺตะอาลาทรงรักและพอพระทัยอัลลอฮฺตะอาลาคเนกาสิกจินตะ kepada amalan itu dan Allah Taala redha juga di atas amalan itu พี่น้องครับแน่นอนเมื่อเราเอ่ยคำว่าพอพระทัยและอัลลอฮฺซุบฮานะฮูวะตะอาลารักมันจะต้องมีต้นแบบและต้นแบบที่ดีที่สุดก็คือแบบอย่างมาจากรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมที่ได้ถูกกำหนดและบัญญัติในศาสนาอิสลามสิ่งที่จะมาจึงที่ฮอร์มัติอัลลอฮ์พี่น้องครับการที่การงานใดการงานหนึ่งจะเป็นการงานที่อัลลอฮ์ตะอาลาทรงรักนั้นย่อมจะต้องมีเงื่อนไขสุภาพิตากิพิเลห์เลตีโนตุมันจะต้องมีเงื่อนไขมันจะต้องมีสเปคที่เราชอบที่เรารักฉันใดก็ฉันนั้นการที่อัลลอฮฺตะอาลาจะรักการงานใดการงานหนึ่งเนี่ยมันจะต้องมีเงื่อนไขเป็นข้อจำกัดเพื่อให้ได้มาซึ่งบ่าวที่ปฏิบัติการงานนั้นเป็นบ่าวที่อัลลอฮฺตะอาลาทรงรักที่เรารู้กันเป็นพื้นฐานของการตอบรับอามัลมีสองอย่างพี่น้องครับอัลอิคลาสและการอิตติบะอ์อิคลาสคือการบริสุทธิ์ใจต่ออัลเลาะห์ตะอาลาส่วนอิตติบะอ์คือนำแบบอย่างหรือบทบัญญัติของอัลอิสลามมาใช้มาปฏิบัตินั่นคือเงื่อนไขหลักเงื่อนไขพื้นฐานที่อัลเลาะห์ตะอาลาจะตอบรับไร้ซึ่ง2ประการนี้อามัลอิบาดะห์ไม่เป็นที่ตอบรับโดยอัลเลาะห์ซุบฮานะฮูวะตะอาลาฟะรมานัลลอฮ์ซุบฮานะฮูวะตะอาลาฟะมันกานะยัรจูลิกออัรร็อบบิฮิฟัลยะอ์มัลอะมะลันศอลิฮาولا يشرك بعبادة ربه أحدا ใครก็ตามแต่ที่ต้องการพบกับฉันอัลลอฮฺตะอาลาได้กล่าวในองค์การอัลกุรอานว่าใครก็ตามแต่ที่ต้องการพบกับฉันบารังเสียก็ ingin cintai untuk berjumpa dengan aku สิ่งที่เขาต้องทำก็คือ فليعمل عملا صالحا เขาจะต้องปฏิบัติการงานที่ซอลเลห์ขึ้นชื่อว่าการงานที่ซอลเลห์นั้นจะต้องเป็นแบบอย่างมาจากรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเพียงเท่านั้นوَلَا يُشْرِكْ بِعِبَادَةِ رَبِّهِ أَحَدًا และส่วนเงื่อนไขข้อที่สองที่อัลลอฮฺตะอาลาจะตอบรับการงานของคนใดคนหนึ่งนั้น وَلَا يُشْرِكْ بِعِبَادَةِ رَبِّهِ أَحَدًا
มีนัยยะตรงกันข้ามก็คือเราจะต้องบริสุทธิ์ใจต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาพี่น้องครับถามว่าเพียงพอมั้ยมันเพียงพอแต่ถ้าเราสามารถเพิ่มอีก2ประการเพื่อให้ได้มาซึ่งการงานที่อัลเลาะห์ตะอาลาทรงรักเนี่ยมันจะเป็นการดีสำหรับมุสลิมมุสลิมะห์เลยทีเดียวขอเนี่ยเพิ่มเป็นข้อที่3การที่อัลเลาะห์ตะอาลาจะตอบรับการงานหรืออัลเลาะห์ตะอาลาทรงรักการงานใดการงานหนึ่งนั้นเราจะต้องมีข้อที่3เพิ่มเข้าไปพี่น้องครับข้อที่3นั้นก็คืออะห์ซะนุอามะลาการงานที่เลิศที่สุดการงานที่ดีที่สุดเป็นการงานที่มีคุณภาพไม่ใช่สร้างภาพเป็นที่น่าเสียดายสังคมเราในปัจจุบันเป็นสังคมแห่งการสร้างภาพไม่ว่าเป็นในเรื่องของการทำอิบาดะห์ต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลานะอูซุบิลลาฮิมินซาลิกแต่อัลเลาะห์ตะอาลาได้กล่าวว่าพระองค์ต้องการอะห์ซะนุอามะลาسبحانه فرما الله سبحانه وتعالى الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا และฉันได้สร้างความตายและก็ความเป็นนั้นเพื่อทดสอบ supaya menguji siapakah di kalangan kamu adalah betul-betul baik di segi amalan أحسن ไม่ใช่ดีอย่างเดียวพี่น้องต้องดีที่สุดด้วยวันนี้ถามตัวเองว่าการละหมาดของเราเนี่ยแต่ละวัน5เวลาเราคิดว่าดีที่สุดไหมเพื่อให้ได้มาเป็นการงานที่ประเสริฐที่สุดณที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาการละกิจสมาเยสปูฮายเยมาเกอุเปเป็นไปไม่ได้ครับถ้าเราต้องการสิ่งดีๆจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาด้วยเช่นกันนั่นคือเขาเรียกว่าเงื่อนไขข้อที่3เงื่อนไขข้อที่4การปฏิบัติคุณงามความดีเป็นประจำเสมอต้นเสมอปลายสม่ำเสมออินนี adalah syarat sebagai syarat salah satu daripada syarat amalan yang dicintai dan dikasihi oleh Allah Subhanahu wa taala. Rasulullah sallallahu alaihi wasallam deklawa ahabbul a'malu ila Allah, amalan-amalan yang paling dicintai dan dikasihi oleh Allah kaku adwa muha wa in qalla. Kan kita ปฏิบัติอย่างเป็นประจำการที่เราปฏิบัติอย่างสม่ำเสมอถึงแม้มันจะน้อยนิดก็ตามแต่ wa in qallaพี่น้องครับถ้าสำนวนกีฬาเนี่ยเขาจะใช้คำว่าการเป็นแชมป์นั้นยากแต่การรักษาแชมป์ยากยิ่งกว่าฉันใดก็ฉันนั้นในเดือนรอมฎอนที่ผ่านมาเนี่ยเราสามารถทำแบบอย่างเราสามารถทำอิบาดะห์ทุกโหมดของอิบาดะห์บาจากรอเอบายกิตาโปโซกิตาสมายะตราเวกิตาบรดออกิตาบรอิสติกฟาร์กิตาซอดาโก segala bentuk amalan ทุกโหมดของอิบาดะห์เราทำหมดแต่ถามว่าวันนี้เนี่ยผ่านไปแล้ว20กว่าวันของรอมฎอนเรายังเราอยู่ในอาทิตย์สุดท้ายของเดือนชาวาลเนี่ยถามว่าสิ่งเหล่านั้นน่ะหายไปกับเราหรือไม่อย่างไรหรือว่ายังคงอยู่อัลฮัมดุลิลลาห์เพราะเราจะต้องรักษาแชมป์ให้ได้ว่าเองก่อนละถึงแม้ว่าเราจะทำน้อยนิดก็ตามแต่อัลฮัมดุลิลลาห์ซึ่งยอมาจังดีฮอร์มัตที่อัลลอฮ์พี่น้องครับเมื่อคนคนหนึ่งปฏิบัติอามัลยังพลังดีกาซีฮีอามัลยังพลังดียังดีชินเจ้าเลยอัลลอฮฺสุบฮานุวะตะอัลละเมื่อใครคนใดคนหนึ่งสามารถรักษาซึ่งอามัลที่อัลลอฮฺตะอัลละทรงรักนั้นอัลลอฮฺตะอัลละก็คนคนนั้นก็จะเป็นคนที่ถูกรักด้วยอัลลอฮฺสุบฮานุวะตะอัลละบุคคลนั้นจะเป็นบุคคลที่อัลลอฮฺตะอัลละทรงรักเขาสุบฮานุลลอฮฺถ้าเราฟังฮะดีษตัวนี้อินชาอัลลอฮฺเราจะมีกำลังใจเพราะเป็นสิทธิพิเศษสำหรับคนที่ถูกรักโดยอัลลอฮฺ سبحانه และ تعالى อันอบีฮุรอยเราะฮ์ รอฎิยัลลอฮุอันฮุกอลกอลรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอิซาอะฮับบัลลอฮุอับดันนาดาจิบรีลอินนัลลอฮฺยูฮิบบุฟุลานันฟะอะฮับบะฮูฟะยูฮิบบุฮูจิบรีลฟะยูนาดีจิบรีลฟีอะห์ลิสซะมาอ์อินนัลลอฮะยูฮิบอินนัลลอฮะยูฮิบอินนัลลอฮะยูฮิบฟุลานันฟะอูฮิบบูฮูฟะยูฮิบบูอะห์ลุสซะมาซุมมายูฎอละฮุอัลกอบูลฟีอะห์ลิลอัรฎิรอวะฮุลบุคอรีพี่น้องครับนี่คือสิ่งที่จะเกิดขึ้นสำหรับบุคคลใดบุคคลหนึ่งซึ่งเป็นบุคคลที่อัลเลาะห์ตะอาลาทรงรักเขาอะบะบิลอัลเลาะห์ตะอาลาจินตากาซีฮีseseorang manusia Allah Ta'ala cari Jibril maha Allah Ta'ala pra ong cari Jibril le bokap Jibril wa
โอ้ Jibril คนคนนั้นบุคคลนั้นผู้ชายคนนั้นผู้หญิงคนนั้นฟูลานั้นอุฮิบบุฉันรักเขานะซุบฮานัลลอฮ์ถ้าเป็นเราจะมีความรู้สึกอย่างไรวีเอาไว้ทัวกิตาอิบูบาปัววายกิตากตาลูกเออลูกพ่อรักลูกนะเออลูกอุมมีรักลูกนะกิตาบาสฮาบิดีดีดังนี้ทุอภัตละกีเนี่ยอัลลอฮ์ سبحانه และ تعالى อัลคอลิกผู้สร้างเราผู้ให้ทุกสิ่งทุกอย่างแก่เราประกาศกับญิบรีลว่าโอ้ญิบรีลผู้ชายคนนี้ผู้หญิงคนนี้ฟูลานั้นอูฮิบบูฉันรักเขานะแล้วสั่งให้ญิบรีลจะต้องรักคนนั้นด้วยลาฮาวลาวะลากุวะตะอิลลาบิลลาห์ไม่เพียงเท่านั้นพี่น้องครับอัลลอฮ์ตะอาลาสั่งให้ญิบรีลไปประกาศให้ทุกคนที่อยู่เบื้องบนเนี่ยรับรู้รับทราบว่าคนคนนั้นเป็นที่รักของอัลลอฮฺซุบฮานะฮูวะตะอาลายิบรีลก็รับการมอบหมายนั้นก็ไปประกาศกับทุกคนที่อยู่เบื้องบนในที่นี้ก็คือบรรดามาลาอิกะฮ์โอ้บรรดามาลาอิกะฮ์ผู้ชายคนนั้นผู้หญิงคนนั้นฟูลานั้นอัลลอฮฺรักเขานะทุกท่านจะต้องรักเขาด้วยฉันเองก็รักเขาลาฮูลาวะลากุวะตะอิลลาบิลลาห์ไม่เพียงพอเท่านั้นพี่น้องครับอัลลอฮฺตะอาลาก็จะให้ทุกคนที่อยู่ในโลกดุนยานี้รักซึ่งผู้ชายคนนั้นด้วยรักซึ่งผู้หญิงคนนั้นด้วยรักซึ่งผู้ฟูลานคนนั้นด้วยอัลฮัมดุลิลลาห์วันนี้เรามีความรู้สึกอย่างไรถ้าเราเป็นคนหนึ่งที่ถูกรักโดยอัลลอฮฺซุบฮานะฮูวะตะอาลามันอธิบายไม่ถูกทุกอย่างที่เราต้องการคือให้อัลลอฮฺตะอาลารักถึงแม้ว่าคนทั้งโลกจะเกลียดเราก็ตามแต่ขอให้อัลลอฮฺตะอาลารักเราเชื่อโยมานจังเดียร์ฮอร์มาติอัลลอฮฺ soalannya apakah amalan yang paling dicintai yang dikasihi oleh Allah Subhanahu wa ta'ala พี่น้องครับขอหยิบยกบางประเด็นสำนักมาจากเวลาไม่เพียงพอสำหรับเราฮะดีษอันอับดุลลาห์บินมัสอูดรอฎิยัลลอฮุอันฮุกอลسألت رسول الله صلى الله عليه وسلم أي الأعمال أي الأعمال أحب إلى الله قال الصلاة على وقتها ثم أي قال بر الوالدين قال قلت ثم أي قال الجهاد في سبيل الله พี่น้องครับเป็นหะดีษต้นหนึ่งที่ชี้ให้เห็นว่าการงานเหล่านี้เป็นการงานที่อัลลอฮฺตะอาลาทรงรักมากขอเนี่ยสรุปเป็นโดยสังเขปว่า1ใน3เมื่อกี้ก็คือการละหมาดในเวลาของมันการทำดีต่อคนที่เป็นพ่อเป็นแม่เป็นบิดามารดาเป็นบุพการีของเราและท้ายที่สุดในหะดีษตัวนี้และยังมีอีกหลายหะดีษก็คือการญิฮาดการต่อสู้หรือการเอาจริงเอาจังหรือที่เราว่าต่อสู้ในหนทางของอัลลอฮฺตะอาลามันไม่ได้เพียงแค่การสู้รบแต่ทุกอย่างที่เราทำเพื่อยืนหยัดในเรื่องของศาสนามันก็เข้าข่ายของคำว่าฟีซาบีลิลลาห์พี่น้องครับขออนุญาตขยายความในเรื่องของการละหมาดทำไมครับรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าหนึ่งในการงานที่อัลเลาะห์ตะอาลาทรงรักมากก็คือการละหมาดมีหลายๆเหตุผลเหตุผลที่1สืบเนื่องมาจากการละหมาดเป็นหนึ่งในบทบัญญัติหนึ่งในหลักปฏิบัติของมุสลิมบุนยานอิสลามอะลาคอมซินหนึ่งในนั้นก็คืออัสศอลาห์การละหมาด2การละหมาดนั้นสามารถแยกแยะว่าคนคนหนึ่งเป็นมุสลิมกับคนคนหนึ่งที่ไม่ใช่มุสลิมอัลอะฮดุบัยนะนาวะบัยนะฮุมالعهد بيننا وبينهم الصلاة فمن تركها فقد كفر วันนี้ฝากไปยังผู้ปกครองฝากไปยังพ่อแม่ช่วยดูลูกๆหน่อยว่าการละหมาดนั้นสามารถแยกแยะว่าคนๆเป็นมุสลิมหรือไม่เป็นใช่มุสลิมกะดะอันนะกิตาวะเลงอเลงอตะสมาเยนะอูซุบิลลาห์มันเกิดอะไรขึ้นกับการละหมาดต้องเช็คเราในฐานะผู้ที่เป็นผู้ปกครองต้องเช็คว่าลูกเราการละหมาดเป็นอย่างไรเพราะมันสามารถแยกแยะได้ว่าคนๆหนึ่งเป็นผู้ศรัทธาหรือไม่ศรัทธาอะคีฮะดีกะตุฟะมันตะรอกะฮาฟะกอดกะฟรใครที่ละทิ้งละหมาดคนคนนั้นเท่ากับเขาเป็นคนหนึ่งที่กูฟรปฏิเสธศรัทธานะอูซุบิลลาห์มินซาลิกเหตุผลข้อที่3ที่การละหมาดนั้นเป็นสิ่งหนึ่งที่อัลเลาะห์ตะอาลาทรงรักค
คนที่ไม่ละหมาดพี่น้องครับจะเข้านรกสกอร์อัลลอฮฺตะอาลาจะเด็กข้อเนื้อก็สกอร์บางทีมันก็ยังละสวดละมาซาลักคุมฟีสกอร์กอลูลัมนะคุมมินัลมุสลิมมาลาอิกะตเป็นยาโกนราโกสกอตจะถามเมื่อคนคนหนึ่งที่จะเข้ามานรกเนี่ยเพิ่งหุนินราโกสกอตสืบเนื่องมาจากอะไรคือเหตุผลที่ท่านจะต้องเข้านรกสกอตเขาก็จะตอบว่ากอลูลัมนะกุมินัลมุสลิมกามีดูลูกติกะบรอะดะดะตะพรมุกอันบะมีดูลูกามีติดะซุมบะฮยังนั่นคือคนที่ไม่ละหมาดพี่น้องครับถ้าละหมาดแบบช่วยๆอัลลอฮฺตะอาลาจะเรียกว่าไวลุนฟะไวลุลลมุสลิมالذين هم عن صلاتهم ساهون tak semaya nak kau sakot semaya baik mai lengoh lengoh nak kau wailun kalau malah tham phua sang phap rao ko khao khai sifat kun lakshana khong kun munafiq na'udzu billahi min zalik wa idha qamu ila shalah qamu kusala yura'un an-nasล้วนเป็นคุณลักษณะที่ข้อบกพร่องทั้งนั้นเลยตะสมาเยนะโกซากอร์สมาเยแลงอแลงอนะโกไวลุนกาลุมาลาสมาเยทำเพื่อให้ช่างภาพเข้าข่ายของคนมุนาฟิกแล้วเราจะทำยังไงล่ะจะต้องละหมาดอัลคอชิอุนกอดอัฟลาฮัลมุอ์มินูนอัลลซีนะฮุมฟีศอลาติฮิมคอชิอุนคนเหล่านี้أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون ถ้าเราสามารถรักษาละหมาดซึ่งคอชุอ์ฟิรดาวส์สําหรับเราซึ่งเป็นสวรรค์ที่สูงสุดพี่น้องครับเหตุผลสุดท้ายที่อัลเลาะห์ตะอาลาทรงรักการละหมาดสืบเนื่องมาจากละหมาดนี้เป็นการงานแรกที่อัลเลาะห์ตะอาลาจะสอบสวนในวันกิยามะห์ซุบฮานะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอัวลุมายูฮาซะบุบิฮิลอัมรุยอมัลกิยามะห์อัสศอลาห์การงานแรกที่จะเอาจากสมุดบันทึกของมลาอิกะฮ์ที่บันทึกให้กับเราเนี่ยมาคิดบัญชีมาสอบสวนหารู้หรือไม่ว่านั่นคือการละหมาดไม่ใช่ในเรื่องของทรัพย์สินไม่ใช่ในเรื่องของความหล่อความสวยไม่ใช่ในเรื่องของตำแหน่งแต่มันคือการละหมาดอุลัยตุมัยลาซิดังญุมาอ์ยัมจะฮอร์มาติอัลลอฮ์เรามาทบทวนกิตมารีอุลังกาจีเรามาเช็คว่าการงานที่ประเสริฐที่สุดการงานที่อัลลอฮฺตะอาลาทรงรักมากที่สุดอามาลันยังอัลลอฮฺตะอาลาปาเลนจินโตมันมีอยู่ในตัวของเราหรือเปล่าเงื่อนไขที่ได้เอ่ยไปเมื่อสักครู่เนี่ยมันมีไหมในตัวเราถ้าไม่อย่างนั้นเราอาจจะเป็นคนคนหนึ่งที่เป็นคนที่อัลคอซิรุนorang yang paling rugi di sisi Allah Taala rugi di dunia ini masih begitu bolehสามารถที่จะตั้งตัวใหม่แต่ถ้าเกิดว่าเราเป็นคนที่อัลคอซิรุนฟิลอาคิเราะห์เราไม่สามารถที่จะแก้ตัวได้พี่น้องครับฉะนั้นไม่ละสามคิดจะอินซอฟไม่ละสามคิดจะอุลังกาจีมุดะฮันคิดจะ menjadi seorang hamba Allah Taala yang Allah Taala cinta kepada kita dan kita serah segala amalan yang paling baik kepada Allah Subhanahu Wa Taala Allah menjadikan mimma yastami'una al-qaul fayattabi'una ahsanah بارك الله لي ولكم في القرآن ونفعني وإياكم بما فيه من الحد والبيان أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين والمسلمات والمؤمنين والمؤمنات من كل ذنب فاستغفروه إنه هو الغفور الرحيمالحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين أشهد أن لا إله إلا الله وحده لا شريك لهوأشهد أن محمدًا عبده ورسوله اللهم صلِّ وسلِّم وبارِك على نبينا محمد وعلى آله وأصحابه أجمعين أما بعد فيا عباد الله أوصيكم وإياي بتقوى الله وبطاعته لعلكم تفلحون قال الله سبحانه وتعالى في كتابه الكريم يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين اللهم اغفر المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأمواتوقاضي الحاجات إنك سميع قريب مجيب الدعوات اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة
Allahumma afina min kulli bala'i dunya wa azabil akhirah. Allahumma inna ala zikrika wa syukrika wa husni ibadatik. Allahumma inna nas'aluka al-jannata wa ma qarraba ilaiha min qawlin wa amal. Wa na'udzu bika minan nar wa ma qarraba ilaiha min qawlin aw amal. Rabbana zalamna anfusana wa in lam taghfir lana wa tarhamna lanakunanna minal khasirin. Rabbana atina fid dunya hasanah wa fil akhirati hasanah wa qina azaban nar. عباد الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله العظيم يذكركم واسألوه من فضله يعطيكم ولذكر الله أكبر والله يعلم ما تصنعون.